이리와, 이리와! 내 딸이 있는 대로 받아줬더니 남편을 속이고 다하나, 이 개 같은 년아! 이 개 같은 년아! 그냥 가야 될 거예요! 좀 말려! 다리를 뿐질러 버려라. 집 나으려는 개하고 옆에 내는 그렇게 해서라도 꼼짝 못하게 해야 한다. 이리와! 형 좀 말려요, 저러다 역시 죽어요! 아버지! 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 이리와! 아버지! 아버지! 이리와! 아버지! 나는 아버지라고 할 땐게 제발 그만 때려! 그렇게 잘해주는 덤디 너까지 아버지를 배신여?